สวัสดีค่ะพี่น้อง มื้อนี้จูลี่พามาเล่นฟาร์ม พัมกินฟาร์มเด้อค่ะพี่น้องเด้อ ช่วงนี้มันสิเป็นเดือนตุลาติพี่น้อง เดือนตุลา เดือนฮาโลวีนนะคะพี่น้อง พัมกินเพิ่นกำลังเดคอเรท เพิ่นกำลังจัดบ้านแต่งบ้านด้วยพัมกินเนาะค่ะเนาะพี่น้องเนาะ เดี๋ยวจูลี่ใส่เบิ่งเด้อค่ะเด้อ โอ้ เบิ่งค่ะพี่น้อง ทางบ้านเฮาเอิ้นบักอึติ เฮ้อพี่น้อง บักอึบ่ ทางนี้เพิ่นเอิ้นพัมกินเนาะค่ะเนาะ บักอึบ้านเฮาล่ะพี่น้อง แต่บักอึชนิดนี้บ่แซ่บเด้อค่ะพี่น้องเอ้ย บ่ค่อยมีคนกิน เพิ่นปลูกไว้ถ้าตกแต่งบ้านซื่อๆ ค่ะพี่น้อง เพิ่นก็สิเอาพัมกินลูกใหญ่ๆ แบบนี้ค่ะพี่น้อง ไปเขียนเป็นหน้าเป็นตา เอาไปตกแต่งบ้านเนาะค่ะเนาะพี่น้อง พูนเบิ่งค่ะ เต็มอยู่ คนหลายค่ะพี่น้อง หลายอยู่ค่ะพี่น้อง หลาย พัมกินหลายอยู่ เพิ่นก็สิมีที่เก็บไว้แล้ว เก็บไว้ถ้าขายอยู่พุ้นพี่น้อง อยู่ในบ้านพุ้น เดี๋ยวเฮาย่าง ถ้าย่างไปเบิ่งก่อนเนาะ เพิ่นก็สิมีให้เด็กน้อยขี่ม้าเล่น นี่เป็นแปลงผักเพิ่นนะคะพี่น้อง นี่ เบิ่งสีค่ะพี่น้อง สีงามๆ แปลงผัก สีสวยดีค่ะพี่น้อง คือผักกะหล่ำเนาะค่ะพี่น้อง อุ้ย เบิ่งไปเบิ่งมาก็คือดอกกุหลาบค่ะพี่น้อง คล้ายๆ ดอกกุหลาบ งามอยู่ค่ะ มาผักเพิ่นนี่สงสัยสิเป็นแครอทมั้งนี่พี่ อันนี้สิเป็นแครอทเด้ จูลี่ว่าแครอท อันนี้ก็สิเป็นเคล คล้ายๆ เคล แม่นอยู่ดอก อ้าว พ่อใหญ่อันนี้ ลาวคือขาชี้ฟ้าจั่งซี้พี่น้องเอ้ย นี่แหละค่ะ เพิ่นก็สิเดคอเรทเฮาบ้านเพิ่นแบบนี้ค่ะ จับหุ่นจับหยังมาตกแต่งเนาะค่ะเนาะ ใกล้ๆ ฮาโลวีนค่ะพี่น้อง เบิ่งรถคันนี้ค่ะพี่น้อง เบิ่งเพิ่นตกแต่งรถคันนี้ งามดี รถเก่า งามค่ะพี่น้อง งาม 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 Wife, I'll go as the man, farmer, okay? Might go my little wifey. Let's go. No? Go put, stick your face in there. เบิ่งเพิ่นเฮ็ดไว้ถ่ายรูปพี่น้อง Another one over there. See, Julie? Go. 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 เบิ่งอันนี้เพิ่นแต่งเป็น general store ซั่น เป็นร้านขายของค่ะพี่น้อง ร้านขายของเพิ่นตกแต่งให้เบิ่งซื่อๆ ดอกค่ะพี่น้อง บ่แม่นร้านแท้ๆ มีเครื่องซักผ้าสองสามรุ่นค่ะพี่น้อง มักรุ่นใดเลือกเอาเด้อ มีสี่รุ่นค่ะพี่น้อง รุ่นกะละมังนำน่ะ รุ่นจูลี่ก็สิคุ้นเคยแต่รุ่นกะละมังล่ะค่ะพี่น้องเอ้ย อันนี้เพิ่นตกแต่งไว้ ตกแต่งไว้ในร้านค่ะพี่น้อง นี่เพิ่นมีขายสแน็คค่ะพี่น้อง สแน็ค สแน็ค ของกินเล่น ก็สิมีกาแฟก็มีค่ะพี่น้อง มีกาแฟ มีของกินเล่น ฮัลโหล นี่ดอกไม้เพิ่นเฮ็ดไว้ขายพี่น้อง 5 เหรียญนะ ซุ้มนี่ซุ้มพัมกินน้อยๆ ที่เพิ่นเนาะ เอาไว้จะไปตกแต่งในบ้านเนาะค่ะเนาะ ซุ้มใหญ่ๆ นั่นเพิ่นก็สิตกแต่งนอกบ้านเนาะ ลางคนเพิ่นก็ตกแต่งไว้ในบ้านคือกันล่ะค่ะพี่น้อง นี่ เป็นตาฮักอยู่ค่ะพี่น้อง เสียดายมันกินบ่แซ่บเนาะค่ะพี่น้องเนาะ นี่ คล้ายๆ น้ำเต้า คือน้ำเต้าอยู่ค่ะพี่น้อง แต่แฮ่งบ่แม่นน้ำเต้า กระต่าย กระต่ายพี่น้อง กระต่าย โอ้ย นี่กระต่ายโตกำลังใหญ่ โตกำลังเป็นตาแซ่บค่ะพี่น้อง เบิ่งเด้อ โอ้ย เป็นตาแซ่บค่ะพี่น้อง เป็นตาแซ่บ ผู้ใดเคยกินกระต่ายบ่ค่ะพี่น้อง จูลี่ยังบ่เคยกิน จูลี่ก็เว้าไปซื่อๆ นี่ล่ะ Yes, I talking about you, buddy. You better watch out. You look yummy. ซั่นล่ะค่ะเนาะพี่น้องเนาะ คลิปนี้ก็สิไว้เท่านี้ พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ